여기는 저희가 자는 거. 우리 여기 2층에서 잔거 엄청 좋다. 근데 여기는 빨리 오시기 바랍니다. 여기가 맛있다. 여기는 화장실입니다. 여기는 화장실. 저희가 이렇게 여기서 잔다니까요. 어떻게 없었어요? 분명히도 보니까. 여기 창문 있어요. 창문에 이렇게 캠핑장에서 모았다. 캠핑장에서 토요일에 하고 싶어. 어떤 게 맞고요? 나 먼저 내려갈게. 때리는 좀 맞아요. 내려가는데 때리는 어디 가는지 잘 몰라요. 소리가 오늘은 한번 여기서 지낼 거야. 저희는 조금 이따 고기 먹을 거예요. 맛있는 고기. 하면서 여기는 목살이에요. 마무리가 너무 좋네. 이렇게 잠옷으로 갈아입었습니다. 이제 잘 시간이 거의 다 가까웠네요. 정말 쉬죠? 9시 20분입니다. 저희는 이제 자러 가야 돼서 빠빠.